마지막 부분은 미션 드리겠습니다. 여기 분들 장면부터 들어가 주세요. 사진 찍히시는 분들 장면부터 들어가 주세요. 사진을 하나 주시면요. 더 타야 되니까 더 붙여. 마을에서 안내 말씀드리겠습니다. 잠시 후 의식 열차가 출발할 예정이고 4시 승차권을 소지하신 고객님께서는 열차에 승차해 주시기 바랍니다. 다시 한번 안내 말씀드리겠습니다. 잠시 후 의식 열차가 출발할 예정이오니 4시 승차권을 소지하신 고객님께서는 열차에 승차해 주시기 바랍니다. 자,